네, 안녕하세요. 초코소라 까먹을다. 오늘은 제 목소리가 목이 쉬운 것보다는 갑작스레 모기가 이렇게 되었답니다. 목이 변경된 거는 죄송합니다. 그래도 이해해 주실 거죠? 그럼요, 좋아요, 구독을 꾹꾹꾹 주시기 바랍니다. 지금은요, 소리 시끄럽게 떠들면 안 됩니다. 지금이 한 1시 34분이네요. 그럼 여러분, 지금부터 드라큘라의 임신 출산 게임을 시작하도록 하겠습니다. Let's go! 일단 이 손으로요, 꼬집어. 배꼽도. 에이, 에헤. 죄송합니다. 소독에 딱지 그 다음에는 이 뭐라 하지? 어디 보자. 아기가 있나? 어디 볼까? 어디 보자. 여러분, 조금씩 아기가 조금 보이기 시작하고 있어요. 그때 이 아기의 탯줄이 자르면 아기가 당생하는 겁니다. 아, 뭐야, 이씨. 대우들. 그 다음 실로는 뭐야. 여러분, 감사합니다. 아기의 체중은 과연 4kg네요. 이 4kg. 아기의 몸무게는 4kg. 둘레를 재볼까요? 아기 두면 32.4 둘레는. 그 다음 아기 키는 과연 48kg네요. 아기는 아주 건강합니다. 건강. 아이고. 이 아기의 뭐지 이거? 여러분, 이거 아나요? 아, 보재기래도. 아이고. 여러분, 잠시만요. 자, 아기의 가발을 씌워줄게요. 일단 첫 번째 아기의 가발인데요. 두 번째 이게 뭐야? 뜬끔없이 가꾸라니. 어머니, 뜬금없이. 여러분, 제가 이거 뜬금없이 광고가 나오네요. 이게 뭐야? 아, 귀여워. 이것도 뭐지? 아, 귀여워. 뭐야? 응? 이봐, 지금 장난해? 에? 이게 장난해? 에? 이게 장난하나? 아, 귀여워. 이것도. 아, 귀여워. 여러분. What's more fun than a dragon?
Dragon Mania Legends. Download now for free. 여러분, 안 해. 저는 어떤 거와 함께 제일 나은 것 같죠? 이거? 여러분, 이거는 절대 하지 마세요. 하는 사람은 좋지만 이거 강력 추천을 드리지 않겠습니다. 광고 존나 많아. 광고 좀 그만다. 아이 진짜 이 아저씨 뭐해? 자 이거 할게요. 그 다음에는 야 이거 뭐지? 뭐야 이거? 뭐야 이건 뭐죠? 여러분 이건 뭐예요? 공갈 초코우찌네. 맞네. 여러분 이거 할까요? 보석. 야 보석은 너무했다. 원숭이 해줘야. 이거? 여러분 제가 지금 열을 받고 있지 않습니다. 왜냐면요 재밌지 않아요. X 꿀벌해야지. 그 다음에는 장난감인데요. 얘는 뱀파이어니까 얘 꿈은 바이올린 꿈이다. 얘다 나 가서 바이올린 난 꿈이 바이올리스트다. 알겠느냐? 그 다음 마지막 애기 보재기인데요. 너는 여러분 이거 우리 집에 있던 거예요. 와우 판타스틱 예쁘네요. 빠빠빠 부치뽀다 뭐 이거 언제까지 해야 돼? 이봐 손님, 관공 손님 언제까지 해야 돼요? 에? 언제? 끝났네. 맞다. 저는 내가 좋아하는 색깔이다. 맞다. 그다음에 끝나네. 자, 이거 할게요. 알바. 그러면은 와우. 그 다음에는 이 눈갈식 눈가리 거인데요. 자, 와우. 끝났네. 여러분 오늘 아기낚기 게임 어떠셨나요? 재밌었나요? 그러면 좋아요, 구독을 눌러주세요. 안 그러면 새총을 안 그러면 이 게임은 고통받게 해줄 거지. 사실은 빵입니다. 자 여러분 좋아요 구독을 꾹꾹꾹 눌러주시길 바랍니다. 그래 여러분 다음부터 많은 영상을 만들도록 하겠습니다. 안녕 여러분 바이.